สวัสดีครับพี่น้องทุกหม่องทุกบ่อน ทั้งใกล้ทั้งไกล พี่น้องต่างแดนต่างหม่อง ทั้งลาว มื้อนี้ก็เปิดช่องตาสิงห์ทองทำเกษตรมาก็พามาเลาะเบิ่งทุ่งนาคือเก่าล่ะพี่น้อง เพราะว่าช่วงนี้ก็ช่วงกำลังสิลงไถฮุดนาเนาะ ก็ต้องมาเบิ่งว่าดินสิแห้งพอสิไถได้บ่ พี่น้อง มาเบิ่ง เลยออกมาเบิ่งตอนเช้าครับพี่น้อง แดดบ่ทันร้อน แดดบ่ทันร้อน พอดีกับฝนทิ้งช่วงเนาะ ฝนทิ้งช่วงก็สิได้มาไถฮุดไว้ ให้ถมหญ้าถมหยัง ให้ถมหญ้าถมหยัง เวลาเฮาเฮ็ด หญ้าจั่งค่อยบ่หลาย เพราะว่าถ้าเฮาไถหลายเทื่อก็ เฮาก็สิ้นเปลืองหลาย หลายเทื่อเฮาก็ต้องไถทิ้งไว้ เวลาหว่านเฮาก็มาหว่านปั่นเอาเลยครับพี่น้อง ทางใดได้หว่านข้าวแน่นอนครับ ทางใดเพิ่นได้น้ำ เพิ่นได้ไว เพิ่นก็อาจสิได้หว่านไวเนาะ ทางที่อำเภอหนองหงส์นี่ โอ้ย ฝนบ่แฮง ฝนบ่ตกแฮงก็หว่านหล้าๆ เอาครับพี่น้อง หว่านหล้าๆ เอา ถ้าหว่าน เฮาหว่านแต่หัวปีก็เกิดฝนแล้งเนาะ เกิดฝนแล้งก็ เฮาก็สิต้องหาข้าวปลูกอีก มาเฮ็ดซ้ำสองอีกพี่น้อง ช่วงนี้ก็บ่ได้ไถ บางคนเขาก็ไถแล้ว บางคนก็บ่ทันไถเนาะ ก็รอคือกันล่ะพี่น้อง รอย่านฝนบ่ตกให้ เพราะว่าช่วงปีนี้มันเป็นแปดสองหนครับพี่น้อง แปดสองหนก็เลยบ่มีคนฟ้าวแล้วพี่น้อง บ่มีคนฟ้าว มื้อนี้ก็พาออกมาเบิ่งเนาะ พาออกมาชมบรรยากาศตอนเช้าครับพี่น้อง ตอนเช้า แดดบ่ทันออก ถ้าแดดออกแล้ว โอ้ย ไปไสบ่ได้พี่น้องเอ้ย ขนาดฝนตกแล้วก็ยังร้อนอยู่เนาะ หาหม่องอยู่บ่มีพี่น้อง แดดแล้วก็หาหม่องอยู่บ่มีดอก ตะเว็นกำลังขึ้นพี่น้อง ขอขอบคุณครับ ขอบคุณพี่น้อง พี่น้องยูทูบทุกคน ทุกคน ทุกหม่องทุกบ่อน ได้เข้ามาเบิ่งให้กำลังใจกับตาสิงห์ทองทำเกษตร บ่เซาเนาะพี่น้อง ก็ขอขอบคุณทุกกำลังใจ ทุกคอมเมนต์ พี่น้องต่างแดน พี่น้องไทย พี่น้องลาว ทุกคน ทุกคน พี่น้องยูทูบที่เข้ามาให้เป็นกำลังใจ